Hi friends, welcome back to my channel Lavanya Randoms. ఫస్ట్ టైం మన ఛానల్లో ఇలాంటి వీడియో చూడబోతున్నారు. బట్ చాలా యూనిక్ కాన్సెప్ట్ అండ్ అందరి ఫ్యామిలీస్లో యూజ్ అయ్యేటువంటి ఐటమ్స్ అండి ఇవి. నా ఛానల్ ఇప్పుడు ఎంతోమంది ఫాలో అవుతున్నారు కదా, వాళ్ళు తప్పకుండా క్లియర్గా చూడండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ కూడా షేర్ చేయండి. చిన్నపిల్లలకి హోమ్ మేడ్ ఫుడ్స్, దట్ బర్త్డే పార్టీస్కి, ఈవెంట్స్కి, దేనికైనా కానీ సప్లై చేసేటువంటి కాన్సెప్ట్ అండి ఇది. అందరి బడ్జెట్లో హైదరాబాద్లో ఎక్కడికైనా సప్లై చేయగలుగుతున్నారు. మరి ఆ డీటెయిల్స్ ఏంటో ఈవెంట్ మేనేజర్ మౌనిక గారి దగ్గర నుంచి తెలుసుకుందాము. హాయ్ అండి, నేను మౌనిక, ఈవెంట్ మేనేజర్ అనమాట. మాది వచ్చి గోదాకళ్యాణమస్తు అని ఈవెంట్ అనమాట. మీరు ఫేస్బుక్లో, ఇన్స్టాగ్రామ్లో కూడా విజిట్ చేయొచ్చు. మాది జస్ట్ డైలో కూడా ఉంటుంది మా నెంబరు. మేము స్పెషల్లీ ఈవెంట్స్ కాదు, పిల్లల కోసం స్నాక్ బాక్సెస్ అనేది డిజైన్ చేస్తున్నాం అనమాట. ఎవ్రీ బర్త్డేకి మనం ఉరుగులు పరుగులు పెట్టి అన్నీ మనం కొనుక్కొచ్చి పెట్టే బదులు ఒకటే బాక్స్లో మేము ఒక 3-4 ఐటమ్స్ పెట్టిస్తున్నాం అనమాట. మదర్ ఈజీ అండ్ పిల్లలు కూడా ఈజీ అనమాట. వాళ్ళు కూడా లైక్ చేసి తింటారు. డిఫరెంట్ వెరైటీస్ మేము మేక్ చేస్తాం అనమాట. బల్క్ ఆర్డర్స్ కూడా తీసుకుంటాము. 2-3 డేస్ బిఫోరే మాకు ఇవ్వాలన్నమాట ఆర్డర్. మేము రకరకాలు చేస్తాము. ఇప్పుడు కొన్నే డిస్ప్లే చేయగలుగుతున్నాము. మోస్ట్లీ అంతా హోమ్ మేడే అండి. మా బేసిక్ థింగ్ వచ్చి బయట ఎక్కడ చేయించాము, పిల్లలది కాబట్టి మేము అంతా హైజీన్ మెయింటైన్ చేస్తాము. ఓన్లీ హోమ్ మేడ్. యా, థీమ్ కేక్స్ చేస్తాము, అన్నీ చేస్తాం. బర్త్డేకి సంబంధించిన ప్రతి ఒక్కటి మేము సప్లై చేస్తాం. ఫుడ్ ఐటమ్స్లో ఈవెంట్ డెకరేషన్ కావాలన్నా చేస్తాం. యా, సంబంధించిన ప్రతిదీ చేస్తాం మేము. గోదా కళ్యాణమస్తు అని ఉంటుంది, మీరు విజిట్ చేయొచ్చు. ఇన్స్టాగ్రామ్లో, గూగుల్లో కూడా టైప్ చేస్తే వస్తుంది మన పేజ్. అలా కాంటాక్ట్ నెంబర్ చేసి మాకు వాట్సాప్ చేస్తే మేము కాంటాక్ట్ అవుతాం. యా ఫస్ట్ ఇక్కడ నుంచి ట్రై చేస్తాము. బర్గర్స్ అనమాట ఇవి, మినీ బర్గర్స్. పిల్లలు ఈజీగా తినడానికి, పెద్ద పెద్దగా కాకుండా చిన్న చిన్నగా ఉన్నాయి. డిజైన్ ఇట్లా నీట్గా ర్యాప్ చేసి ఇస్తాం. ఫ్రెష్ మేడ్ అనమాట. లోపల ప్యాటీ ఉంటుంది, వెజ్ ప్యాటీ. ఓకే, అండ్ అంత క్రీమ్ గీమ్ పెట్టేసి ఇచ్చేస్తాం ఇట్లా డైరెక్ట్. బర్గర్ అండి. ఇది వచ్చి శాండ్విచ్. శాండ్విచ్ నీట్ ఫినిషింగ్ ఉంటుందండి. పిల్లలకి కదా మేము మొత్తం అంటే కేర్ తీసుకొని చేస్తామన్నమాట. ఇది మినీ పిజ్జా. వేస్ట్ అయిపోతాయి, పిల్లలు తినలేరు, వేస్ట్ అయిపోతుంటాయి. సో మినీ పిజ్జా అనమాట. అండ్ ఇవి డోనట్స్ అండి. మోస్ట్ పిల్లలు లవ్ చేసేవి ఏంటంటే డోనట్సే. కలర్ఫుల్ డోనట్స్ ఇస్తామండి మేము ఇలా. ఈ బాక్స్ కోసమే పిల్లలు అయితే బర్త్డే పార్టీస్ వచ్చేస్తారు. అండ్ ఇలా కప్ కేక్స్ కూడా చేస్తాం. వెనీలా విత్ చాకో చిప్స్ కప్ కేక్స్, ఫ్రెష్ మేడ్ అండి. మీరు ఆర్డర్ చేసిన రోజే మేము చేసి పంపిస్తాం అన్నమాట. యా, అండ్ ఇవి కార్న్ సమోసాస్. కార్న్ సమోసా, దీంట్లో ఆలు సమోసా కూడా చేస్తాం. ఇవి ఆలు, ఆనియన్ అన్నీ చేస్తాం. ఇది కూడా కప్ కేక్స్ అండి. చాక్లెట్ విత్ క్రీమ్ అనమాట పైన. ఫ్రాస్టింగ్ లాగా, అంత డిజైన్ కేక్ లాగా. అండ్ ఇవి వచ్చి ఓరియో పాప్స్ అండి. పిల్లలు బాగా లైక్ చేస్తారు. డిఫరెంట్ కలర్స్, డిఫరెంట్ ప్యాటర్న్స్. ఆ క్రీమ్ వాడేది కూడా మేము ఇంట్లో మేక్ చేసిందే. క్రీమ్ ఏదైతే మేము ఫిల్ చేస్తున్నామో ఇక్కడ, ఆ క్రీమ్ కూడా మేము ఇంట్లో చేసిందే. ఇవి కేక్ పాప్సికల్స్ అండి. ఇవన్నీ కేక్ పాప్సికల్స్, డిఫరెంట్ కేక్ పాప్సికల్స్. ప్యాకింగ్ కూడా చూసారు కదా, నీట్గా ట్రై చేసి రిటర్న్ గిఫ్ట్స్ లాగా కూడా చాలా మంది ఇస్తున్నారు. మా దగ్గర చాలా మంది ప్లేస్ చేశారు ఆర్డర్. చాలా మందికి ఇచ్చాము. నిన్నగాక మొన్ననే మేము 70 బాక్సెస్ ఇచ్చాము ఆల్మోస్ట్. హోమ్ మేడ్ చాక్లెట్స్ కూడా చేస్తాం. అవి నా దగ్గర లేవు. రిటర్న్ గిఫ్ట్స్ లాగా నీట్గా బాక్సెస్ వస్తాయి. మీకు వాట్సాప్లో కాంటాక్ట్ అయితే మేము పంపిస్తాం మీకు అవి. యా, షేప్స్, డిఫరెంట్ షేప్స్ అనమాట. యా, ఇలా ఇస్తాం. శాంపిల్స్ మాత్రమే. కొన్ని స్నాక్ బాక్స్ చూసారు కదా, కొన్ని శాంపుల్ బాక్సెస్ ఎట్లా ఉంటుంది అనేది, అండ్ ఆల్సో డెలివరీ ఎట్లా ఉంటుంది అనేది ఎనీవేర్ ఇన్ హైదరాబాద్ సప్లై చేస్తామండి మేము. మినిమం మాకు 15 బాక్సెస్ ఉండాలి.
ఇలా కేక్స్ కూడా చేస్తామని చూపించాలి కదా మీకు. కేక్స్ అనేది ఇప్పుడు చాలా మంది అడుగుతున్నారు, థీమ్ అండ్ స్పైడర్ మ్యాన్ థీమ్ అని చెప్పేసి, పెప్పా పిగ్ అన్ని ఆల్ టైప్స్ ఆఫ్ కేక్స్ చేస్తామండి మేము. మీకు చూపిస్తాను, శాంపిల్ అయితే చూద్దాము కేక్స్ అనేవి ఎలా ఉంటాయి. అండ్ డెకర్స్ కూడా కొన్ని ఈవెంట్స్ చేస్తూ ఉంటారు కాబట్టి అవి కూడా చూద్దాము. మీకు పిక్స్ కావాలంటే నేను ఈ వీడియోలో యాడ్ చేస్తూ ఉంటానండి, చూడండి. అండ్ ఆల్సో ఇవి ఏంటంటే మీకు స్నాక్ బాక్సెస్ అన్నాను కదా, ఒక డిఫరెంట్ టైప్ ఆఫ్ స్నాక్ బాక్సెస్ ఉన్నాయి. మీకు ఇప్పుడు ఏ కాంబినేషన్ కావాలని సెలెక్ట్ చేసుకోవచ్చా? యా, ఏ కాంబినేషన్ కావాలని చేసిస్తాం. ఇలా మేము డెకరేషన్స్ కూడా చేస్తామండి. ఇవి వచ్చి కొన్ని శాంపుల్ డెకరేషన్స్ అండి. ఓకే, సో సింపుల్ బర్త్డేస్ నుంచి కొంచెం గ్రాండ్ బర్త్డేస్ వరకు కూడా చేస్తాం. సో ఇవి కొన్ని శాంపుల్ బర్త్డేస్, ఎంగేజ్మెంట్స్ అయినా కానీ ఏవైనా చేస్తామండి. ఏవైనా ప్లానింగ్ అయితే చేస్తారు, మొత్తం ఈవెంట్ ఆర్గనైజింగ్ కానీ అన్నీ కూడాను. ఇవి వచ్చి మా బేకింగ్ ఐటమ్స్ అండి. ఓకే, డోనట్స్, షుగర్, సో నేమ్ వైస్ కప్ కూడా కేక్స్, కప్ కేక్స్. ఓకే ఓకే, ఇది కూడా డిఫరెంట్ కలర్స్ లో ఉన్నాయి. ఇది చికెన్ బన్ అండి. ఓకే, యా, చాక్లెట్ విత్ చాక్లెట్ ఫ్రాస్టింగ్ అన్నమాట. కేక్స్ డిఫరెంట్ టైప్ ఆఫ్ డోనట్స్ పిల్లలు నచ్చేలాగా కలర్ఫుల్గా చేస్తాము. ఒక బర్త్డేస్ అనే కాదు, ఏ ఈవెంట్కైనా పంపిస్తాం, కస్టమైజేషన్ చేసి పంపిస్తాం. కస్టమర్ అనేది ఇబ్బంది పడకుండా మినీ పిజ్జాస్ ఇలా బన్స్ టైప్. యా, ఓకే, సో చాలా కలెక్షన్స్ ఇవన్నీ శాంపుల్. మీకు ఇంకా వీటిల్లో నుంచే ఏమన్నా? ఓకే, నేను ఇంకోటి అడగడం మర్చిపోయాను, వెజ్ అయినా లేకపోతే నాన్ వెజ్ కూడా చేస్తాం? నాన్ వెజ్ కూడా చేస్తాం. కస్టమర్ ఎట్లా కస్టమైజ్ చేసి మాకు ఇవ్వమంటే అలా చేస్తామండి మేము. మా దాంట్లో మంచూరియాస్ ఇంక్లూడ్ ఉంటాయి, చికెన్ 65 కూడా ఇంక్లూడ్ ఉంటుంది. ఎవరికి వాళ్ళకి కావాలి అంటే అలా చేసిస్తాం అనమాట మేము. ఇప్పుడు చూపించి అది కూడా చేసిస్తాం. మీకు ఏ ఉత్త కప్ కేక్స్ కావాలన్నా చేసిస్తాం, సింగిల్ అయినా చేసిస్తాం. కానీ దానికి మాత్రం ఛార్జ్ చేస్తాం, ఎక్స్ట్రా షిప్పింగ్ అనేది ఉంటుంది. డెలివరీ ఛార్జ్ ఎక్స్ట్రా ఉంటుంది. మినిమం 15 ఆర్డర్స్ అన్నారు కదా, సో షిప్పింగ్ అనేది ఎక్స్ట్రా చార్జ్ చేస్తారా? మనం ఒక 10 కిలోమీటర్స్ వరకే మనము ఫ్రీ షిప్పింగ్ అనేది ఇస్తాము, దాని తర్వాత ఎక్స్ట్రా ఛార్జ్ పడుతుంది. శాంపుల్ బాక్స్ చూపిస్తారా మాకేమన్నా? యా, ష్యూర్ అండి. ఇట్లా ఉంటుంది బాక్స్. యా, నేను చూపిస్తానండి మీకు. ఇప్పుడు ఇలా ఉంటుంది బాక్స్. ఇప్పుడు ఒక కస్టమర్ వచ్చి ఒక బర్గర్ కావాలి మాకు, ఒక డోనట్ కావాలి అంటారు, అండ్ మాకు ఒక కప్ ఇది పాప్సికల్స్ కానీ ఇది కానీ అంటారు, ఇలా ఇచ్చేస్తాము. దాంతోపాటు మాజా వచ్చేస్తుంది. ఓకే, ఎక్స్ట్రా మాజా కూడా, ఒక కూల్ డ్రింక్. మీకు ఈ బాక్స్ వచ్చి 80 రూపీస్ పడుతుంది. 80 రూపీస్ అంటే దాంట్లో ఉన్నటువంటి ఐటమ్స్ 4 ఐటమ్స్ కలిపి 80 రూపీస్ పడుతుంది. ఓకే, ఎనీ 4? యా, ఎనీ 4 కాదు, ఓన్లీ 4. మళ్ళీ ప్రైస్ అనేది వేరియేషన్ అవుతూ ఉంటుంది మనకి, ఐటమ్స్ని బట్టి వేరీ అయిపోతుంది. సో మీకు ఏంటంటే జస్ట్ వాట్సాప్ చేశారు అంటే మీ ఆర్డర్ ఏంటో కావాలంటే దాన్ని బట్టి ప్రైస్ చెప్తాం కస్టమర్కి తగ్గట్టు. ఓకే, వాళ్ళకి ఎలా కావాలన్నా మేము చేసి పంపిస్తాం. అంతా హోమ్ మేడే, హైజీన్ మెయింటైన్ చేస్తాం, పిల్లల్ని దృష్టిలో పెట్టుకునే చేస్తున్నాం. పిల్లలు ఇంటికి వచ్చినప్పుడు ఏంటి రొట్టి చేతులతో వెళ్ళకుండా జస్ట్ చాక్లెట్ అని కాకుండా ఇలా మొత్తం తీసుకెళ్తే వేస్టేజ్ కూడా ఉండదు మనకి. అక్కడ తినేసి పడేసి అంత వేస్టేజ్ కాకుండా ఈ బాక్స్ అనేది ఇలా హ్యాండిల్ చేసుకుని వెళ్ళిపోతారు, వాళ్ళు క్యారీ చేస్తారు ఇంటికి. ఒక్కొక్క సెపరేట్ గా ఇంట్లో చేసుకొని అంత హడావిడికి లేకుండా సింపుల్ గా ఇంటికి మళ్ళీ నెక్స్ట్ డే అట్లా కూడా తినొచ్చు, ఎందుకంటే ఫ్రెష్ బేక్ కాబట్టి. సో కలెక్షన్ ఇవన్నీ చూసారు కదా, మొత్తం ఐటమ్స్ కానీ శాంపుల్గా చూపించారు. మీకు ఇంకా కస్టమర్స్కి ఏదైనా కావాలి అనుకుంటే మాత్రం జస్ట్ వాట్సాప్ చేయండి మౌనిక గారికి. సో చేశారు అంటే మీకు మొత్తం ఎంతమందికి కావాలి ఇప్పుడు జస్ట్ 2-3 డేస్ ముందు మీరు ఆర్డర్ ఇచ్చినా కూడా చేసి పంపిస్తాను. త్రూఅవుట్ హైదరాబాద్ ఎక్కడైనా. యా.